真是。是我刘延昌一片救母之意哟。人又怎么样啊？ 是没有办法，在医院马上是没有进门的。 那应元婆现在何处？ 现在与夏老人之中。 快快有请月下老人。 娘娘。 快去，快去。 生母有请月下老人。 哈哈哈哈哈哈！且把东家西楼，西家又来回喽。哈哈哈哈哈哈！哦，我道是谁，原来是华山生母娘娘，月下老人叩见娘娘。 月老免礼。 不知娘娘唤我何事啊？ 月老，你这张的阴历簿儿可否借我一看？ 哦，娘娘要看，请看不妨。哈哈哈哈哈哈！哈哈哈哈哈哈！ 月老，啊？你这簿儿该是缺了一页。 这簿儿一页都不缺。 既不缺页，想是漏记名字了。 哎呀，娘娘，这婚姻大事非同儿戏，岂能漏记啊？ 那这上面有没有？ 啊？没有什么？ 这，啊，那， 啊？ 你我家娘娘，你那孙儿的名字呢？ 啊，荒唐啊，是荒唐，荒唐啊，是荒唐。 月老，你为何如此慌张？ 哎呀，娘娘，神仙怎能赦配凡夫，犯越底之道，你的死罪难免呐。一个了，那一个。相会，说得那四大金刚不瞪眼，八洞神仙只手挥，三千仙女掩口笑，五百罗汉齐头埋。二郎他后宫千金配不起，去采些野果来，给你充饥啊。哎呀，这个时候到哪里去找？唉。你就是刘延昌刘相公啊？ 你是何人？我乃华山土地师爷。 土地公公，土地公公，你可知道生母娘娘的下落？ 娘娘她怎样了？她被二老压在华山底下了。 哎呀！相公，相公，相公！ 娘子， 娘子！娘娘在哪里？相公你不要这里还有金帕带，娘娘亲笔写分离。却是也是金帕留言书中情，我今已把二郎哎压在华山最底层，望相公不要真将神掌啊，留得七生一马根，不把儿女真金把半天子，太望他劈山越九阳去。 土地公公，土地公公，土地公公，土地两个奴才，好好的要官读书，我要慌慌张张逃回家来。哦，莫非这丫鬟偷做游戏，被先生捉到了？哼，为这将来，为你母亲上。 爹爹有事没事，孩儿有官司不？ 秀儿。丞相怎么讲？ 孩儿有官司做，一时失手，将那情妇官方打个个，打，打，打死了。怎么讲？ 将那情妇官方打死了。你真的将人打死了？ 真的将人打死了。 打死了情妇官方。 打死了情妇官方。 畜生！你竟敢到他山上去偷，那钦差官人命看起来为母有了。想夫人乃是丞相之女，桃园之妻，心中必有高人。夫人想罢手。 罢手？老爷，老爷，你讲啊。 喏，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 下官这里有家法在此，望夫人与我打一个，问一个，问一个，打一个。下官这里罢手，夫人。 兄弟两人好好参阅本公书，是何人动手打死亲夫官吧？ 是儿打死的。 打死人是要偿命的哩。 儿情愿偿命。 你可杀得儿老的娘， 是俺不杀。 儿自己的性命。一人不是一人打，孩儿死也不冤。小奴才，真是愿意去拼命。问过大来再问小。母亲，这亲夫官吧，究竟是何人打死的？谁打？打死人是要偿命的哩，孩儿情愿偿命。你可杀得儿老的娘，是难自杀。自己的性命，不管儿自己不好。小畜生，这是气死人，人命关天是非小，真把事情出，我恨得心上将儿打。母亲， 夫人， 母亲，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 夫人，可曾问得明白？ 妾身问过丞相，丞相言道这亲夫官吧，乃是丞相打死的。 那秋儿呢？ 那秋儿么？这个小畜生他也是这样讲的。 还是没有明白。 没有明白。啊，老爷，下去。老爷，依妾身看来，秋儿生得本分，丞相天性倔强，这亲夫官吧，一定是丞相打死的。 我看丞相生得老实，秋儿教养成性，这亲夫官吧，一定是秋儿打死的。 我看是丞相。 我看是秋儿。 丞相。 秋儿。 丞相，丞相。 夫人，你好糊涂哦！ 老爷，你身为龙州正堂，上与朝廷万岁，下与万民分忧，如今你两个奴才都死是想得万民分忧，刁民不满下官手段也罢，犯下官之罪，请在本子当中再革本革。事情，这两个奴才办在下官手里，我总要板子，你叫我打在哪一个奴才的身上？我总要革官，你叫我革在哪一个奴才的腿上？有道是清官难断家务事哦。 我有事难当事情。母亲爱子似天心，我延长杀子两字真夫人，我想清府官保总是丞相打死的，那金蝉老贼就不会轻易放过秋儿。这次清府前来抓人，岂非这两个奴才一起覆灭？ 老爷呀，当时人人须明，只顾一命的。 杀秋儿去的命， 秋儿， 夫人难杀骨肉亲。杀丞相去的命，我们怎么一片心？见生母为我流眼泪，都是冰封寒梅难以今日里母亲，今日你离开为娘，饥寒饱暖需要自己小心。王冠罩束，五更登程，长者称好，幼者称弟。为娘望你一路平安，早到华山去见你那生身母亲，也不枉为娘杀子一遭。 母亲。 儿啊，待等儿老百年之后，你是要到为娘坟上去上一去。 母亲。 话已讲完，你快快动身去吧。 春香，你要记下了。想起儿无留言。难得秋儿爱雄伤，难得往事杀情深。他们不忘我受苦的华山女，我怎见他们活着穿离分？丞相啊，既然你当时情关到，怎好叫你秋儿兄弟替你受非刑？你速速回转罗州城，把伤身的罪名自己担承。听我只言王氏母，她杀子的恩情娘观音。 母亲一命怎敢不遵？只是娘还要在华山再一层，盼终究从今再会我的大人。 当时你再会罗州城，你有秋儿的活名分，娘在此多苦几年不要紧，你速速回家莫稍停，我叫灵芝带你去。不怕那金蝉闹出红的 娘啊！ 丞相，为娘方才说过，娘在此多苦几年也就罢了。倘若你那秋儿兄弟替你而死，这哪还了得？这是什么？难道我们母子团聚，却叫你王氏母子骨肉分离么？你若执意不走，就是救出为娘，娘也不与你见面的了。母亲，母亲，母亲！你是丞相吗？你是谁呀？我就是你母亲相见的灵芝仙子。灵芝姑姑，你就是灵芝姑姑，拜见灵芝姑姑。丞相，丞相，你找到母亲了？ 找到了母亲，只是浑身不能见面，如何是好？ 丞相，要见你母亲之面，除非找到霹雳大仙，传授你双臂儿，撇开华山。 灵芝姑姑，母亲要我回转罗州，到秦府人寨，救出我那秋儿兄弟。 丞相，秋儿由我去救，你放心好了。 多谢姑姑，姑姑，未知霹雳大仙他在何处，待我前去寻访。 霹雳大仙离此千里，由此向东，翻过十座高山。渡过五条河川，才能找到。 丞相救母心切，万水千山岂能阻我？就此告辞。便当。 啊？呸！呸！哟，你说得老轻巧，你这只是一道一个，这房子啊，是我师父花了多少心血才做起来的。 我请你，原来是谢堂啊！ 哎，谢堂， 快点。我安慰他去了三个。你听，你听，他还一起少年。 喂，你偷窃我家便当，去见我家师父去。 师父？请问你家师父是谁？ 我家师父就是霹雳大仙。 霹雳仙？请问师父现在何处？ 正在洞中打寒铺。 待我前去救他。哎， 不能去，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 不能去。黄花休得无礼。师父，他偷窃我家便当。你偷窃了我的便当，还打了我的徒儿，是何道理？ 先生容禀，我当是我的小丞相，因为还让老板娘娘去。丞相我历尽艰辛访至圣，要移风到院救娘亲。 春香，想那杨二郎神通广大，你若要救你母，恐怕你的功夫未到哦。 丞相救母心切，就是千难万难，也要救出娘亲。 哦，春香，就是你母亲有二郎在，神通广大是一计，还有一条好计权，大龙天仙去三分。丞相的啥事对不过，要救娘亲难不难？ 你是要吓唬我，丞相爷？其实那三吉祥，翻江倒海成名了。丞相我也要替我翻救母亲。出去了，小小的劝我去，我要做个儿郎。 哈哈哈哈哈哈！看丞相仁孝之大，救母心切，倒引起我一片喜爱之情。丞相，欲把杨二郎，必须先讨得劈山神斧。